হান্তে এবাকা লইতেগা ইমাগর বিষয়ে খানিক। এই গার্জিয়ন গৃহিণীগো। হান্তে বিষয়ে খানি আহান। আইতে আসলে এগাইতে নিয়াম ঠিক পেয়া না সদ্দা। হ্যাঁ, হ্যাঁ। এহানি মি তানুর আগেই, তানুর গরগিতেই মি থায়া পিছেদে তামকরলু তাহলে। পিছেদে এমই পাস করানির পরে, হ্যাঁ, হ্যাঁ। ক্লাস 8-এত্ত যেবাকা তামকরলু, তানুর গরগি থায়া তামকরলু মাঝে যেতাও তেই নিগল। বা তেইও মোরে জবর ঠিক পেইল, মিও ঠিক পা বেললু, ঠিক পা বুলিয়াতে এরে। নিয়াম হবা অবস্থা, হ্যাঁ। নিয়াম হবা আছে, এবাকাও কতিয়ান হবা আছে, হ্যাঁ। এবাকাও বয়স। হ্যাঁ। হ্যাঁ। হান্তে ও হিসাবে তেইও আইলি কিয়া, তেই তেইতো ভাগ্যবান হবা। তেইতো ভাগ্যবান হবা, বারো তেইও এ সামাজিক কাম এতা করানিত তেইর সহায় সহযোগিতা অর সাংঘাতিক। হাবিরে কল করে পারি দিবান, হাবিত্ত ডাঙর যে কথা। মি যেবাকা এপেই ঘর ভাড়া আছিল, সময় আহান। হ্যাঁ। উপেইত আট নয়গো গারো পেইসু খালকর। হ্যাঁ, হ্যাঁ। এ কোকিলগাছি সহ। সহ। হ্যাঁ। আট নয়গো বুলু তাতে কিসাদে বুলতে, তা চাকরি বিসারিয়া আইয়া মোর এপেই থাইলাতা খেয়া ফিয়া। এরে চন্দ্রেশ্বর মিশ্র বুলিয়া ওরে যেগো, ইটানগরত্ত এবাকা। ও, হারপেইলু, হ্যাঁ, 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 এমনি মকই দা বুলিয়া রে। হ্যাঁ, মকই। হ্যাঁ। তা, হ্যাঁ, হ্যাঁ। তাও আসিল আর এপেই ইন্টারভিউ দিয়া বিদ্যুই, তা পেয়া গেল। হ্যাঁ, তানুর ঘরগো নাই। ডাইরেক্ট ডিএসপি হইয়া গেল। ডিএসপি হইয়া গেল। দে, উসাদে ইয়া, তাও আহিল আর খুব, রে পাড়ার বীরেন্দ্র, এরে, এগাই, মানে, ইমারে আনলে, এটা কোন বছর আছিল, নিয় করিয়া? 80-র আগে না? 1966। 1966, ও বাবা। মানে, হবিত শিলচরে আইলাং, শিলচরেত্ত me by air আইলাং গুয়াহাটি। হ্যাঁ। ওইতেও মাটিক তো বয়স না থাইব মানে। তেই কম বয়স, মানে, 16-17 সাল। 16-17। আমি জাস্ট মেট্রিক দিল, কি নাতলো হানো। মিও কাঙ্গ তো দেহুরি অর না। মিও স্কুলর ছাত্র, মিও ক্লাস 4-এ পাকরুরি। ও, তিন। টিলিয়াসি ক্লাসমেট নাই। ও, ও, হ্যাঁ। টিলিয়াসি কিতা আছি, ও সময় মি ক্লাস হমাসু আন জাস্ট, ক্লাস 4-এ হমাসু। ও, তাই। মানে তে 10-এ পাকরেরি। আচ্ছা। তো আমার তো রঙিন গান হাবি। তো পি তানু আর খেলা টেলা হাবিগো হবা আছিল। হ্যাঁ, খেলা তো সাংঘাতিক হবা আছিল। সাংঘাতিক হবা আছিল। আর তো ও সময় যেতা আমার মানুগি আছিল, যে গারক আছিল, নিয়াম আছিল, খেলা, যেতা মানে, পড়লা। হয়। কিন্তু ও দি মানে গোল্ডেন পিরিয়ড বুলি আর তো। হ্যাঁ, হ্যাঁ। আমি মাত্র গাঁও আছি, আমি থতা খেলাধুলা, হ্যাঁ, উড়ে ইয়র মাঝে ডিস্ট্রিক্ট প্লেয়ার। হয়। হয়। টুর্নামেন্ট কি হান্তে বাগাতে, এই গাতাতে, এই গাতা জিপুত তিনগো। মুনিসৌমে তিনগো না, নিঙলতে নাও পাস না, হান্তে তিনগিও রত্ন আগি, হবাগি, তিনগিও হবাগি। হ্যাঁ। হান্তে এই গায়ে যেতা যেতা মনার তা নিয়ে করিয়া। তবুও এই গায়ে মনে সাদে আরকু কিতা আন করে পারলে হলে, সাদেও কোনো আরকু ইচ্ছা আছে তা, এই গায়ে। এমনিতে ধর, বিজিতর কথা তো তাহা ব্যবহার পাসে। বিজিতর সম্বন্ধে, হ্যাঁ। তা মানে 10গর লগে রাখা তার যে নিঙালর সংস্থা আনর মারফতে। হান্তে উহানর এই গায়ে কিহান অ্যাডভাইস দো? সবই করোনান হাইয়া না কি? না, না, ঠিকই আছে, হ্যাঁ? ঠিকই আছে। এখন যেতা তা ইনকাম করের, যেতা উহান খানি আহান সমাজর হবা কামে লাগে। হান্তে হান করের এহান কিতা সাকসেস অয়ার হান বুলিয়া ধরর তাই গায়। হ্যাঁ, করের এহান কিয়া সাকসেসফুল অইতই। অইতই। অইতই বুলিয়া নিংকরুরি, কিয়া নিংকরুরি বুলতে, যেতা লগে সম্পর্কত আসি। অ্যাসোসিয়েটেড যেতা। অ্যাসোসিয়েটেড যেতা তার লগে আসি, তাই খাদ্য হবা বালাইয়া তানুরে, তারেও সহায় করতারা, মানে, রাস্তা দেহুইতারা, যেসাদে করে, ওসাদে কাম উহানি চলিয়া যাবে, উহানি নিজে। আচ্ছা, ভবিষ্যতে কিতা এহান আরকু তাও ধর সময় না, রিটায়ার্ড অইতো না। রিটায়ার্ড অইতে পিছে কিতা এহান আরকু মানে ডাঙর করিয়া, ডাঙর করে ইয়া করে উহানতে কিসাদে বুললে তে মি তথাপি এরে ইয়ে করা নাকি, আমার তো তে বাতে বিষ্ণুপ্রিয়া মণিপুরী ডেভেলপমেন্ট ইয়া আগো অইলহানতে, অইলহান। ও সরকার আগো। ও সরকার। আমার তা। হ্যাঁ। আনতে মি মাতলুতাই, কারণ এসাদে ভলান্টারি অর্গানাইজেশন যেতা আমার আছে। এতার মাঝে রেপুটেড অর্গানাইজেশন যেতা আছে, যেমন এহান আহান আছে, আরাকউ আছে। আছে। এসাদে ধরনর তারে এই সাহায্য সময়ে সময়ে বছরে এসাদে যদি দের, উহান অইলে উতালো বহু কাম করানি য়াকরে। হান্তে উতা বুলিয়া অন্তত আবেদন করেছি। আবেদন করানিকা মাতলু হান্তে করেছি বুল্লা। করেছি বুল্লা। করেছি বুল্লা, চিঠিহান। হান্তে আমার চেয়ারম্যান গিরকর খানি লড়ে আছে নাই। এদিন তাই নিয়াম পারা আছে, বাগাতে নিয়েও করে, তাও বেড়ে নোয়ারিয়ে। হাই এবাতে অসান দেখিয়া আমার মানু এতা সদ্ভাব, যেতাও বালা, যে কোনো অর্গানাইজেশনে কাম করতে, যেতা মানু অগ্রণী ভূমিকা যেতাই নিতারাগা। হাই। উতা অনেস্ট, বারো উতা খানি ইয়েও নি লাগে। উতা ওহান নাইলে নানা রকমর অত্যাচার। বলতে এবাকা মি আমার সাথে বয়সর মানু তাই। এবাকা মিডল এইজ পানা বিতাই গাতা। মৈল করে এরা দিয়া। উসাদে আছে ঘটনা। মৈল আগা করে আনিয়া। ও, ঘটনা। ও, high, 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 high. High, high. তুই মানে নিয়াম না। জবর মনে আমার তো আঘাত লাগেছে। কিয়া বুললে তে নিঙল শৌগ, আমার শৌগ। যদি এবাকা এসাদে অবস্থা না, উপায় না পেয়া করে। কারণ সাদা। আসলে হুনি হান্তে কত দূর সত্য। হ্যাঁ, ওই যে নাটক নেই। নাই। হ্যাঁ। তাহলে তো আমার সমাজর অহিত, সমাজর হিত আছে নাই, অমূল্য, হ্যাঁ। জেলাও। হ্যাঁ। এরপরে বেয়গর বেয়গও নি তার একেবারে পার্সোনাল। হ্যাঁ, হ্যাঁ। আমার যদি ইয়ো, উহানে দেখতে এটার হান্তে এগারে আজি গরম না থিনৌ দিলু। হান্তে প্রচেষ্টা হান্তে আমি ভাবি গভর্নমেন্টর আবেদন বুবেদন মি বিএমডিসিতে উসাদে নাও নিয় করেছু। সময় পেলে মিও দিতৌগা। না, তা কার্তিক গিরকে মাতের উহান হাই হ্যাঁ। হান্তে দিতৌগা আবার তে মোর তাইলগা তাই যেমন মোরে মাইন্ড কুঙগও যেমন ডিস্টার্ব না করানি। মি মোরে তা কামে তা করিয়া যানি। ও দাদা আজি আইয়া রে, হান্তে এতা এসা করিয়া তা বুলিয়া। ও জিনিস আমি ঠিক না পাউরি। ঠিক না পাউরি বা, কারণ মি তে শিল্পী মানু। হ্যাঁ। এক নম্বরে তো আমি শিল্পী মানু, স্বাধীন। কারো অধীনে মি থানা না মনে। থানা না মনে। হান্তে বহু সময় বহুত অফার তারা তুমি পাসু। পেয় মি নিয় না করেছু। হান্তে মোর ইচ্ছাহান মি ভিতর ভিতর কাম করিয়া যাউরিগা। এবাকা পেয়া বহু গিরি গিথানির যেমন মি এতা কালেকশন করিয়া থসু, আকৌ আমার উল্লে, আমার থাইল্যান্ড বিভিন্ন মানু তো মি নিয় করিয়া থসু। আর আমি সেন্ট্রাল গভর্নমেন্টর লগে এহান সম্বন্ধে চেষ্টাহান মানে চলাসু। চলাসু যেমন আমার অন্তত সমাজর কা বুলিয়া ডাঙর যেমন লাইব্রেরি কাম এসাদে প্রিজার্ভেশন সেন্টার করা। এহান মোর উদ্দেশ্যহান এগা। হয়। হান্তে এগার, এগা অর্থ দেশ কিতা নিয়, এগা বাদো বিচার আরতা, এগা এহান তানি মনারে। জবর হবা কাম। জবর। হান্তে অন্তত একদিন ফাইল খুলে রাখলে অর্থ শেষ হয়ে গিয়া বুললা, বিরোধ আছিল। কত লাগবো, ডক্টর সমাজর কল্যাণেও আছে। হাই আমি সেনা করে বিভিন্ন বিমল বিছনা পাবো, ভিডিও কমেন্ট। নিধি করু মরসো আগে। হান্তে তো চেষ্টা বা চেষ্টা আসু, হান্তে ওহানো আমি খুলে তার যে হ্যাঁ। পুরা বিমলর উড়াডি মাত্র, বিমল মিশ্র মাত্র নেই, আমার তাতে সমস্যা বা না, করতে যদি আমি তার গজে কাম করি, এই তুমি, এই গান তুমি লইতো। হান্তে ধন্যবাদ। হ্যাঁ, এরে যার কথা, উপিত গেছিল, ওহান গেছিল, ওহান নাই। হ্যাঁ। এর পিছেতে বাংলাদেশও গেল, বাংলাদেশ হ্যাঁ। এরপর ইয়েতেও গেল, আরবেও গেল, ওটা না। সৌদি আরব। দুবাই, না, সৌদি আরব। হ্যাঁ। ওরে সৌ আছে ওকে। হ্যাঁ। ওই দিয়া, যেটা দেখিয়া এক্সপিরিয়েন্স আর নাই, খুব বেশি স্যার। হ্যাঁ, হ্যাঁ। হ্যাঁ। আর এহানাতেই আজি লই করি গেগা, হ্যাঁ। এগা নিয়াম মি পিলে। হ্যাঁ। না, মোর তো মোর না আসিলু তাই গা। না, মি জিতৌগা, এগার লগে বইয়ান কথা হান্তে। হ্যাঁ। মে এহান বারো প্রচার করানি নাই। জিনিস এহান যেমন মেরে তো জিনিস এহান 10 গো পাই লাগতো না, 10 গো নিলে তোমার তো হয় না। কারণ 10 গোর হেল্প ওয়ার লাগে। এটা তো ইয়ো, না, অফ কর দো, লইলতা নাই গা। লইল, নিয়ে করে, automatic last one জায়গা উইলে। স্ট্যান্ড লাগে না, তাহলে লাতে গিয়ে দুহে আর হয়ে গেল। ওহো।